వస్తే తెలియజేస్తాను. కొండల రెడ్డి వస్తే అంత పరిచయం నాకు అవసరం లేదు. ఇందూరు ప్రజలు ఆయన లాగుల్లో తొండలు పిలిచారు. చెప్పండి. నిన్న మా రాష్ట్ర అధ్యక్షులు ట్వీట్ చేయడం జరిగింది. పవన్ కళ్యాణ్ గారు భారతీయ జనతా పార్టీకి సపోర్టుగా క్యాంపెయిన్ చేస్తారు అన్నది ఆయన చెప్పడం జరిగింది. ఆ డేట్లు వ్యవహారం అంతా నెక్స్ట్ ఇవాళ తెలియవచ్చు. మోస్ట్లీ 7 తారీఖు 8 తారీఖు ఉండొచ్చు టెంటేటివ్గా. ఇది నాకు రాష్ట్ర అధ్యక్షుడు తెలియజేయడం జరిగింది. ఆయన ట్విట్టర్లో కూడా అదే పెట్టడం జరిగింది. నిజామాబాద్ మున్సిపల్ ఎలక్షన్ ఎందుకు? వాళ్ళ జీవితం మొత్తం లోపాయికారు వస్తున్నారు. ఇప్పుడు ఎందుకు? నేను మా నాన్నకే చెప్పిన, ఆ చార్మినార్ కాడ ఎందుకు నువ్వు బ్లాక్ బీఫామ్ ఇస్తున్నావు ఓవైసీ కానీ? ఏ ఆజాద్ చెప్పింది, గులాం నబీ ఆజాద్ చెప్పింది, చేరాబోయి మనకుంది అని. మీ దాంట్లో ఆ టికెట్ లేరా? నీకు అరకడతనే తీసుకో టికెట్ అని చెప్పిన. వాళ్ళట్లనే తెలుసుకున్నట్టు ఏదో రోజు ఓవర్ నైట్ ప్లేట్ తిరాయిస్తారు. పిచ్చింది కాంగ్రెస్ అన్న పిచ్చింది. ఇది అలా జీవితాంతం లోపాయికారు వస్తుంది. కుల్లా రేవంత్ రెడ్డి కాంగ్రెస్ ముస్లిం కాంగ్రెస్ అన్నాడు కదా. కాంగ్రెస్ సింతి అయిందా లేదా చూడమని వారు చూసిరా? మహేష్ మా డాడీ తెలుసు. మహేష్ మహేషా అంటున్నాడు.